繼續關心台海的情勢有較緊張，拜一誠罕見，中國發動兩階聯合戰備警巡，出動59架軍機、九架軍艦，共咱台灣包圍起來。咱的國軍嘛有出動軍機、軍艦來應對，嘛有隨發表共軍的影像。針對中國外交部講，𪜶是佇台海軍演，毋過咱國防部長顧立雄昨昏是表示，咱國軍所掌握的是聯合戰備警巡，雙方的講法無仝。啊若總統賴清德的任內，頭一擺四年期國防總檢討嘛已經出來啊。國防部是指出，台海作戰的形態有出現六大轉變，另外台美軍事交流合作的內容嘛有明顯增加。海軍左營軍艦官兵提前去行監控中共桂林艦雙方形成對立的局面。另外一邊，島江艦負責跟蹤溫州艦，仁丹軍艦嘛跟蹤泰安艦。海軍捍衛海域，無欲予中共的軍艦侵門踏戶。台海情勢緊張，中共17罕見一工展開兩階聯合戰備警巡，出動真濟軍機艦繞台，國防部發布查著59台共機，其中飛過海峽中線進入北部、中部、西南佮東部空域43台，閣加共艦九隻，兩粒空飄氣球，形成四面環台。國軍嚴以應處，嘛主動發布 F-16V 監控中共的攻擊無人機、P-3C 反潛機監控無人機的相片。中國外交部講是共軍佇台海軍演，批評美國佇煽動台獨。聯合戰備警巡，歷來大概就是一個禮拜差不多就會舉行一次嘛。昨天比較特殊，只是說在上午舉行一次的一次之後呢，不過他的軍艦其實已經24海里沒有離開，然後之後下午在有他們的這個空軍有在進來，這樣。顧立雄譴責中共是台海麻煩製造者，國軍掌握共軍的軍事行動是聯合戰備警巡，兩岸講法無仝。兩岸需要坐下來談，那怎麼樣能夠談？這個我覺得考驗賴清德政府。三四月本來就是中國軍演的一個高峰哦，就跟他們八九月喜歡做這些事情一樣。中國呢，永遠都一定會找一個理由，然後說這是他要做軍演的目的。國軍強化建軍備戰，應對中共威脅。總統賴清德任內頭一擺四年期國防總檢討嘛公布，提起台海作戰形態出現六大轉變，包括環台戰略已經時間縮減、戰場透明度提高等，國軍作戰的準備方向，走向導核機制韌性防衛，也是外界關心的台美軍事交流，有獨立的一篇內容嘛比較早較濟。特別是非常期待經由貴各位貴賓的協助，後續台灣跟歐洲的關係能夠持續加強，共同肩負起維護世界和平穩定的力量。賴總統18接見玉山論壇貴賓，強調台灣會繼續佮國際友誼做伙努力，對抗極權主義的擴張。向望台灣佮歐洲的關係會當持續加強，共同負責維護世界和平穩定的力量。記者綜合報道。